Voice Cambodia รถโดยการดีปีแวะบรานออดิชั่นสมบันต่อชมวยแน่ชมเรียงรถสดสะอาดมาเนี่ยเนียงมกปิดแค่กันดาลเนียงมีอายุมาไพ่บนชนำจุดเดียวซื้อในคิวชมวยสกสาราวิแต้มกปิดแค่กันดาลเฮ้ยสอบง่ายในคิวกิจีเนี่ยชมเรียงมือรูปพองได้ไงนี่ในคิวปัจจัยมีรอมท่าสบายจัดคลังเหมือนเต้นได้บ้านโจรวมประลองในโครงการวิธี The Voice Cambodia ลำดับนักพิพากษ์โลกสีกรอยในการประลองนี้มีขยมคือมีการจำนวนตัดจัดทมเหมือนเต้นปีขู่แซ่จะไปแซ่มะกับโดยเฉียบบองเผาบางย้อมกับโดยเฉียบมัดแพะจ้ามัดจัดสนับต่างอ๊อกนี่ได้กอดประลองตัดจัดในขยมคลังเหมือนเต้นที่จังกรอยในขยมกระทรวงอ๊อกนี่แต่ละกระทรวงแซ่กับโดยเฉียบมัดแพะในขยมต่างอ๊อกนี่ฟังได้ได้บ้านกอมตรอหนึ่งจำนวนตัดจัดคลังเหมือนเต้นจ้าแต่บางโจรมประกวดโครงการวิธีนี้ให้กระทรวงออกรุ่นแต่ตอนนี้ต้องออกนี้สังคมแทนบางโอนหนึ่งเป็นจัดให้หนึ่งในแต่กองกรอนยังขยมฟังได้ออกรุ่นมาคุ้มไปขนาดนี้ชื่อคลังวันนี้บวกกันแวะดอกช้าในโครงการวิธีเดอะโวยสบายจัดคลังในโครงการมาดอกแบบนี้สบายจัดบองรวมเพิ่มเหมือนเต้นบอกอันนักสมานแทนมาดอกแบบนั้นนี่ตาเป็นมูลมดได้ตลอดปลองจุดเลี้ยงจุดบริการวิธีห้องเมียอัดได้เลยบองได้เลือกที่มุ้ยใช่เลือกที่มุ้ยมีสมรรถภาพคลังการวิธีกระลองมากคือได้แม่เรามาได้ให้อดนั่งทับไปหน้าบ้านหมดดอจังงั้นนะเฮ้ยอันเลยนี่ยมอดเอาขอบมุมน้องเต้ให้กันยมอดเอารมลองได้ยมเถิดแต่ดับเปี้ยดับใบบังไฮสมัติเพียบเอาบองปอนมหาชนบ้านดังบ้านสกอลบอนอย่างนั้นคอยตะบุญช่วยตังอ้อนนะแฟนโอ้บอยโอนเสร็จเถิดมาหล่อบองจิตจะลืมโอนถับโอนอาจจะลืมไปสำหรับไงนั่งคือยมหนังเชียร์ยิมถวยออฟฟิศสมัติเพียบหนังส่วนคำท้าตัวสมัติพ่อหล่อตลอดตัวแต่เวงเอาไว้แดมินในขนมคล้วนสมัติเพียบมินประมาณคือยมเถอะไปใช่ไหมอ่ะดำไว้เอาถอยแต่งบุญจัดกลุ่มต้องยอมสาราวิต้าบองวิต้า
มูลังของอู้ให้สะอาดติดจ้าพอนาทีงมันโยบายดงบังตะบัดเอาหาสปิรอยบัดโอ้ยอายุมานายอ้นเออ24ឆ្នាំบ้องว้าวคึ้มแม่นแตนហេតុអីបានលើកយកចម្រៀងមកបាត់នឹងយកមកប្រឡងប្រជែងអឺដោយសារតែស្រឡាញ់ហើយអឺនិយាយទៅគឺខ្ញុំចូលចិត្តបាត់ចាស់ចាស់បបងកញ្ញាយេតើបាត់ដោយបងព្រោះដោយសារចម្រៀងមកបាត់នេះគឺបងស្រឡាញ់ស្រឡាញ់ដូចគ្នាហើយមូលហេតុដែលបងសួរដោយសារការប្រឡងប្រជែងគឺពិតជាមានការរងចាំយូរហត់នឿយហើយពិតជាត្រូវការប្រើកម្លាំងច្រើនបច្ចេកទេសច្រើនហើយមូលហេតុដែលអូនរើសយកបទចម្រៀងបទហ្នឹងគឺគេហៅថាដូចដាក់វិញ្ញាសាតានតឹងចំពោះខ្លួនឯងពីព្រោះថាវាអត់ងាយស្រួលដូចបទផ្សេងផ្សេងត្រូវការប្រើកលុកកលាក់ច្រើនបើមិនដូច្នេះយើងខ្សោះកម្លាំងបន្តិចយើងរៀងមានអារម្មណ៍ថាដូចថាស្ងួតកបន្តិចគឺពិបាកប្រជានៅក្នុងការរត់ទៅកន្លែងដែលពិបាកមែនតើប៉ុន្តែសម្រាប់វិតាក្នុងថ្ងៃនេះគឺពិតជាអូនធ្វើបានល្អពេញចិត្តពេញបេះដូងតែម្ដងហើយបងកញ្ញានៅស្វាគមន៍អូនអូខេអរគុណវិតាវិតាពាក់បន្តាំងទៅមុខគួរឲ្យស្រឡាញ់ជាមួយនឹងឈុតជាមួយនឹងការរៀបចំខ្លួនសំឡេងរបស់វិតាល្អមែនតើជាពិសេសគឺចេះប្រើប្រាស់បច្ចេកទេសនឹងកងប្រើប្រាស់សំឡេងបានល្អខ្លាំងមែនតើបងពេញចិត្តសំខាន់លក្ខណៈបុគ្គលរបស់យើងនឹងគឺស័ក្តិសមជាអ្នកជំនាញហ្មងក្នុងធីមមករីកអត់តមានទេបងចង់បានវិតាខ្លាចជាកូនក្រុមរបស់ចនសវណ្ណរាជអរគុណអរគុណបងអរគុណវិតាអឺសូមសរសើរជាទូទៅនៅក្នុងការប្រឡងចម្រៀងកម្រឃើញបេក្ខនារីគាត់ជ្រើសរើសបទប្រភេទអញ្ចឹងមកពីព្រោះចង្វាក់បែបហ្នឹងវាពិបាកមួយស្រាប់ហើយហើយពាក្យពេចន៍ច្រៀងតិចនិចនៅក្នុងការប្រើប្រាស់សំឡេងវាពិបាកមួយទៀតប៉ុន្តែនីតាវីតាអាចធ្វើបានដោយសារប្អូនមានសមត្ថភាពពិតប្រាកដអញ្ចឹងការជ្រើសរើសបទចម្រៀងពេលខ្លះមិនចាំបាច់ជ្រើសរើសបទដែលស្រែកខ្លាំងពេកបង្ហាញធម៌ពលបង្ហាញថាយើងមានសំឡេងខ្ពស់បែបនេះបែបនោះឯងបត់អញ្ចឹងឯងដែលពិបាកច្រៀងខ្លាំងប៉ុន្តែវីតាបានបង្ហាញថាប្អូនមានសមត្ថភាពគ្រប់គ្រាន់អាចឆក់យកបេះដូងមករឹតឲ្យបង្វល់កៅអីមុនគេមករកប្អូនតែម្ដងអរគុណបងពិតជាចង់បានវីតាធ្វើជាកូនក្រុមរបស់បងបើសិនបើវីតាមានទំនុកចិត្តហើយមានជំនឿចិត្តទៅលើធីមបាយរ៉ិតប្អូនអាចជ្រើសរើសគ្រូបង្វឹកគឺបងធ្វើជាគ្រូបង្វឹករបស់ប្អូនបានមុនក្រោយហើយបងនឹងពុះពៀបជាយាមឲ្យវីតាដើរបានវែងឆ្ងាយនៅក្នុងរដូវកាលទី3នេះមុនក្រោយមិនសំខាន់តែចាំទុកថាវីតាប្រកាសជាមានខូចនៅក្នុងចិត្តខ្លួនឯងហើយហើយទន្ទឹមនឹងនោះផ្ទាល់មកដល់ពេលនេះអត់តន់ហួសពេលក្នុងការផ្លាស់ប្ដូរចិត្តសម្រាប់វីតាឯងដោយសារតែខូចម្នាក់ធីមខ្លះក៏មានក្រុមខ្លាំងច្រើនដែរហើយធីមខ្លះក៏មានសម្លេងដូចវីតាហើយស្រាប់ដែរតែសម្រាប់ធីមរបស់ឈុនសវណ្ណរាជអត់តន់មានទេគឺថ្មីសម្រាប់បងបងទៅទឹកមុខហើយនឹងគេហៅរូបរាងក៏ដូចជាគេហៅអារម្មណ៍របស់វីតាគឺជាក្មេងម្នាក់ដែលម៉ត់ចត់ហើយច្បាស់លាស់ជឿមានជំនឿចិត្តលើខ្លួនឯងហើយគឺគិតអីមួយដឹងមួយច្បាស់ច្បាស់ហ្មងអញ្ចឹងពេលដែលយើងសម្រេចចិត្តអីហើយគឺយើងកុំធ្វើការផ្លាស់ប្ដូរផ្ដេសផ្ដាសបើសិនជាការផ្លាស់ប្ដូរនោះជួយយើងបានច្រើនយើងដូរចុះប៉ុន្តែបើសិនជាការផ្លាស់ប្ដូរនោះគ្រាន់តែជាការរេបន្តិចបន្តួចកុំរេណាអូនណាដៅគោលដៅឲ្យបានចំចំព្រោះគោលដៅរបស់យើងម្នាក់អេវាអត់នៅក្បែរមកគេគាត់តែ3នាក់ហ្នឹងទៅអីអត់ឲ្យនិយាយមួយម៉ាត់ហ្មងអូខេចាគោដៅនៅឆ្ងាយសម្លឹងឲ្យបានឆ្ងាយហើយប្រឹងឲ្យខ្លាំងទើបយើងទៅដល់ការសម្រេចចិត្តមួយណាក៏ដោយឲ្យតែយើងសบายចិត្តហើយតែបងគោះហ្នឹងក៏បងសบายចិត្តក្នុងកងការគោះយកចុចយើងក៏គោះក្នុងការចុចដែរនិយាយទៅចាប់ឈុំនិយាយទៅពួកបងទាំងអស់គ្នាគឺគោះដោយបេះដូងគោះដោយអារម្មណ៍នៅក្នុងការស្ដាប់គឺថាប្រើសមត្ថភាពនៅក្នុងការស្ដាប់សំឡេងរបស់ប្អូនហើយសិតតែជាការស្រឡាញ់បានទេថាដៅថាសំឡេងរបស់ប្អូនគឺមានកម្រិតមួយដែលធ្វើឲ្យពួកយើងចង់បានប្អូនធ្វើជាកូនក្រុមរបស់ខ្លួនតែម្ដងចាតើពីនិយាយថាអត់ទេខ្ញុំគួយខ្ញុំគួយមើលទាំងសំឡេងទាំងការដែលគាត់ប្រើបច្ចេកទេសរបស់គាត់គឺល្អហើយពិតជាមានភាពតាក់ទាញបើសម្រាប់ខ្ញុំនៅតែនិយាយថាការដែលខូចទាំងអស់ចុចប៊ូតុងគឺសិតតែចង់បានហើយសិតតែស្រឡាញ់ហើយមានពីណាអត់ស្រឡាញ់ទេបើអត់ស្រឡាញ់អត់វល់ទេក៏អីទាំងអស់ហ្នឹងសំខាន់តែណាយោយកមួយណាចាវាសំខាន់ណាស់ឯងសម្រាប់ចិត្តថាយកណាស្រឡាញ់អ្នកណាតែប៉ុណ្្នឹងបើដៅពីផ្ទះមកវិតាចាបងការពិតទៅយើងមានការកំណត់ទុកនៅក្នុងខ្លួនយើងស្រាប់ត្រឹមត្រូវហើយយ៉ាប៉ុន្តែអូនត្រូវចាំថាមនុស្សយើងម្នាក់ត្រូវមានភាពឆ្លាតវៃទៅពាក្យចាស់គាត់បង្កើតមកថាផ្លូវវាចកុំបោះបង់អត់ទេបើខ្លាំងមកកលតិស័កខ្លាំងមនុស្សយើងត្រូវការផ្លាស់ប្ដូរត្រូវការបត់បែនត្រូវការបត់បែនមេតាស្ដាប់
สดับบองปดาอายตึงกุยนึกไอ้บองกัญญาปดาดำใบยังย่ออารมณ์ท่ามีนเพียบสนสนาให้ยังอายรวมดำนาจมูกคณิบานดอกเงยสรุลจิตตาจิตตาใหญ่บานนะจิตตาใหญ่บานกรบกะไอ้ตึงอ้อสตาอ้ายกุยบานกะกระได้กะกระได้เลยกะกระได้บองจ้าบองกัญญาอดมีนสัมเปียบองกัญญาคือจิมเนื้อดายกิฮาวเฟรชอ่ะทั่วกิจการบองกัญญาเป็นสมุยเต้ตะโกนกรมเฉินรอไปชูคลาให้อ่ะเต้สมาตะเพียบมันยัยไปเรื่องก้นกรมคือสมาคือนี่เด้อดมีเนี่ยนะเลยเนี่ยนะเด้มันสำคัญตาปองบักบานกำรัดนะแต่ปนังเองจ้าแต่บองมือวิตาชีมนุษย์ได้โจเจ็ดฟาชั่นโดยบงรัดได้จ้าบองกรุเปลได้บองแต่นามานะบองตายแต่เกิดปีฟาชั่นแต่มีนไอ้แดกไกลไอ้แต่มีนไอ้ได้บองอ่านเช่นท่าชีพเตะเตียงแต่เอ็มไปเลือกเอาไว้ได้ยังมีนนะจังการชนะประเด็นต่างนั้นคือยังไตรแต่มีนผู้ยังจีเนศสลับปะจังวิตาทำแต่ชีพไปกไปคันเนรีก็ยิ่งการรีบจำล้วนใจมากคือมาข้างมองรถวิตาสมมติมาโอ้โกยสลังมาลังชุดโกยสลังแม่นะยิ่งเหมือนแทนสะอาดกอดสะอาดได้สุดเลยกอดสะซ้ำจมูกในหูเพียงบอกกอดขนมทิมบองอตอนมีนี่กอยไก่บองกันยาบ้านไก่บองได้ไก่กอยบ้านน่ะจังสั่งกอยอ๋อใช่บองพี่ฉันเอาแต่ไปคันเนรีคือมองรถโจจัดไอ้เมื่อถนอมถนัดเมื่อไทยโอนยังไงกรงกวดไปขัดหนูดีจ้าเหมือนเต้นแต่หมดฉันบอกเลยยังชอบใบเนี่ยหมอหนูไม่ก็ไม่บ้าเงี้ยบ้างนะนั่งไงนั่งไงนั่งไงสกายลาบองบองกรุบใบดอกเตะก่อทะเลาะทะเลาะมีมนต์มาอัดเอ๊ะกูเสียสนาสิเจ๊เสียสนาก็ถ้าเอาชอบใบเนี่ยมันก็ไม่บ้าเงี้ยชอบเจ๊มาชอบอย่างง่ายง่ายจริงมากจ้าไอ้สกายลาแล้วเจ๊อ้นเจ๊อันไหนมือกวาดแต่งใบเนี่ยอะไรเพียแต่ชอบอะไรเหมือนหยาอะไรจะชอบใบเนี่ยแบบนี้ไอ้ยังอันไหนมือกวาดต้องดูจำปีมุกอัดเต้บองอัดนี่ไอ้บองเนี่ยปีกราวเจ็บบองปอดจีเพียบเกาะได้เนี่ยปีกราวเจ็บเว้ยคือเนี่ยผมบ้าเงี้ยอันไหนมือแต่กวาดแต่แต่บองเนี่ยเจ็บปีกราวจีเพียบเกาะได้คือเนี่ยบ้าเงี้ยมือบองไงเราไปบองไงยัยอะไรแบบมือบองกับบ้านเนี่ยมือปูกวาดใบเนี่ยกับบ้านเนี่ยแต่จำบองกวาดตุกนองจัดยูนเนอแต่เมื่อแต่ปูกวาดใบเนี่ยแต่บ้านเนี่ยแต่จำมองรถตุกนองจัดโอเคโอเคอะไรจีเป้มวยแดงวิตาเสนอจัดไอเทโอนตาตาวิตาเชลยโคตรมวยแดงแบบไปเฟื่อเชียกรูบังบักระบอบวิตาไอ้ตอนนี้ตังนั่งไอ้อาวาจังไอ้เอารีแลกซ์ไอ้ตังไอ้พี่ตังเมื่ออายุติดตัวจุกใจบานแล้วมีไอ้จังใหญ่เล่มกันผู้บ้องพี่ตังใหญ่สันจ้าชินรัตนะแล้วระบายนะเตียนชินรัตนะไอ้อ้นไประบายแต่ชินรัตนะไอ้แม่ไหนไอ้ไอ้เต้แต่ชินรัตนะคอนเสิร์ตสงรองไงมาตึ๊ดเป้าไงบ้านบังรัตบ้านแต่ชินรัตนะมวยยงมันใหญ่ครบแหวะรัตนะรัตนะไอ้อ้นรัตนะจุกเบี้ยไปใหญ่กรมเนี่ยเต้มันใหญ่หมดតើអត់បងប្អូនឈិនរតនៈមិនកូនក្រុមខ្ញុំហើយឲ្យខ្ញុំទៅយកកូនក្រុមអ្នកដតីមកនិយាយធ្វើម៉េចពួកខ្ញុំមិននិយាយតែកូនក្រុមដើម្បីច្រើនជាងអត់ទេខ្ញុំជឿថាឈិនរតនៈស្គាល់ច្បាស់ចឹងហ្មងណានេះនេះចាបងអើយបងមានអារម្មណ៍ថាបងក៏ថាអូនឯងមានសម្ពាធអូនឯងក៏មានសម្ពាធអីទោះបីជាខូចទាំង3អ្នកដាក់សម្ពាធអូនឯងក៏មានសម្ពាធកុំគិតមួយមួយចាអឺបងតែគិតថាអត់អីនិយាយមកអូនឥឡូវខ្ញុំចង់ឈៀងមកបត់ឲ្យបងបងបានអត់បានបានអញ្ចឹងសូមបងបងឈរខាងមុខអូខេអើយអូនណាបើសិនជាអូនអត់យកបងបាក់ចង្កេះហើយអឺក៏មានសម្ពាធក៏មានសម្ពាធក៏មានសម្ពាធបងកញ្ញាក៏ជួយចិត្តដល់ពីសុបាយរីរីបែបហ្នឹងបើសិនជាអូនយកមករីក៏គាត់អត់មានខឹងខ្ញុំដឹងថាបងបងអឺស្រឡាញ់ប្អូនសមត្ថភាពហើយនឹងផ្ដល់ការស្រឡាញ់សម្រាប់ថ្ងៃនេះខ្ញុំពិតជាសប្បាយចិត្តមែនតើហើយអឺខ្ញុំក៏មានអីពិសេសមួយចង់ផ្ដល់ឲ្យបងបងជាការស្រឡាញ់យេអូខេអញ្ចឹងអត់អីទុកជាអនុស្សាវរីយ៍បានយល់ណោះចាអឺខ្ញុំស្រឡាញ់បងបងទាំង4អរគុណអរគុណខ្ញុំជួបបាត់ហើយបាទបងគឺជាកែភ្នែកហើយគឺជាដង្ហើមជាទឹកសំសាន្តត្រជាជីវិតអូនមានបងបួនអ្នកដែលអូនឆ្លាក់ជួបគ្មានថ្ងៃរលូនបងទីជាគ្រប់យ៉ាងជាកាយនំសំណាឲ្យជីវិតអូនមានន័យពីភពលោកនៃអូនគ្មានអ្វីអាចស្មើបងឡើយសារភាពអស់ពីបេះដូងអរគុណបងអូខេអូនខ្ញុំពិតជារំភើបមែនតើបងខ្ញុំមិននឹកស្មានថា
บ้องบ้องจังบุญเป็นจัดยมเองเรื่องได้ยังมันรักสมานวิไอการลังกรุเปลี่ยแม่นตาวิไอนังบะจะแก้วิไอนังจะแก้อัดบะเนี่ยคลั่งบอดดังตาเปไปเลียประตูปอบไว้นั่งเตอร์ไว้นั่งบองดาเตอร์เป็นบ้านอัดนี่บอสันเจียวิตาอัดโยบองจังตีดดาบ้านหมายดาบ้านจำยมเกลียเตอร์บองใบเนี่ยยมเกลียหมายเตอร์บอสันเจียวิตาโยยมอ่ะยมเกลียหมายเตอร์ส่งช่วยดาเตะหายไปไกลล็อกบัตรจะแก้บ้านตอนนั้นแล้วยังมีการแบบสกู๊ดมาหายเมา And I will always love you will always love youI want you บองกระทากรมระบบบองเนี่ยระเบียบโดยชีวิตาไปกระชวนระเบียบโดยชีวิตาสำเร็จไปชูการรีบจำครูบาตนั่นคืออัตตอนเอียนเตะให้บองปัจจิจังบ้านวิตาโปรตะได้แต่ได้โปรได้เมียนเพียบเตะเตียงจะเลือไปกระชวนธรรมดาคนลืมมวยมวยยืนเตะเรียสามบ้านเพียบยูนิคระบอยืนก้าสิบแปดเจ็ดมาได้ก็เตะได้สำเร็จบองเตะดับวิตาวิตาวิตาปัจจารณาเตะที่ระบบให้ชนะมันบองจดยกก็กดเพอได้เอาไว้ก็อากาศล้างบ้านได้ในกองการประกวดประเจนมือนี่ก็กดเพอได้ปันตาวิตาดาวมาจากเฮียนตะบะเจิงบะกระพุนเจิงก็เพอก็เชิญได้ก็ได้สลังแต่งน้องศิลปะแต่งกระไรศิลปะบวงบานประดอนอัจฉริยะจะเวงเนี่ยบ้องแมนสลังบ้องมันแมนสลังกรุบกรนกรมบ้องแต่ในน้องการประลองจำเรียนบ้องบ้องมันคือการกบองสลายตกโดยจิตบองปะโอนบ้องยัยเต๋อแต่มาจับแม่เมียนตมียะตมนองหล่อมีการสลายในบายนี้ฮะโดยจิตบองปะโอนบ้องอ่ะจวนชมูกขยมอ่ะนี่บ้าจวนจวนการสมรจิตในขนมจิตบองปะโอนปนตาอาเกิดบานเอ๊มันอาเกิดบานอะไม่สมเพียรฮะองเกิดมวยมวยสวยสวยเราได้เธอไอ้อารมณ์ได้สบายสบายดีบ้องกุมรีเล็กกุมสเตรทไปบ้องยัยถวงสเตรทโอ้ยสเตรทโอเคต่ออยู่คนนี้ตมประมาณเก้าไปอุ้ยเราไปนั่งสักกันบ่อยเปเปเลียนี้คือจะเปเปเลียได้วิตาทัวกาสมรจัดทัตตาวิตาสลันนังเป็นจัดอะไรเปเปเลียนี้จะเปเปเลียเราสมรจัดเราตรำตรึงบ่มพอดอะไรมันก็สมรจัดยังไงจะสมเลงโฮสมแบบกอดมวยมวยปีไป I want you I want you I want you วิตาทัวกาสมรจัดถ้าจะเลือกยกโค้ชมวยรูปหน้าสำหรับยงยังจะได้ยกบองมองกันแน่เก็บเพียบน้อยจากกิจดับบอสมองบองกันแน่จ้ะๆขอบคุณดาวอ้นมาหลับโดยจัดขอบคุณดาวจัดอ้นนั่งหล่อเนาะขอบคุณดาวอ้นตำบลบองกอดขอนะเขาจะติดตัวเจ้โอ้โหว่าได้เป็นใหญ่ของเมื่อยอยลูกใบจีนลูกใบจีนยอยมันชุ่มชื้นที่ยอยมันชุ่มใบแต่บองสลันจนจัดสมัดอ้นอ้นเมื่อคืนชุ่มนี้ชุ่มใบเคยบองเคยใช่บองเรียดหรอต่อสู้หลังยังถือต่อเทียนหน้าหลวงมัมหลวงพ่อหน้าตามจัดเลยคืออย่างเราเราคือคนปีเนี่ยนั่งเลยซาจมอบองสลันก็นั่งมีประเด็นที่ซาจมอบองเพื่อซาจมอบเทสตับยิมสันจังเพลงนี่คือเชียร์ชุ่มบองบองเรียดแต่ปอดคอมปองYeah, I always love you ผมไปยาต่างหากยมเอาด้วยนะมันยังไงก่อนท่านเจ้าโอนคูตานัดบงรัดทองอยู่เลยลูกของฟันเนี่ยไอ้แฮตไอ้บ้านมันผมมือชิบูจับได้หลังจอบเตี้ยอู้จับได้หลังจอบเตี้ยอะไรก็มันผมมือชิบูบงรัดเคยเนี่ยเดี๋ยวไอ้ซาแต่โอนยังไงดองแล้วมึงจับได้คือบองกันเนี่ยจังยัยท่านเจ้าวิตาแต่ดองได้บองกันเนี่ยเป็นแมนคนใต้ยืนจังออกเนี่ยตรายจำก็ได้กวาดตัวเดินเที่ยงจุ่มรุ่งไฮโค้ชอาชีลบ้านแมนออสช่างพิตาอันที่บุญนั่งมาลองคุยตกน้องจัดบ้านเนาะโอเคอ้นบงรถในใต้สลังสมัครพิบอพิตาก็จะนั่งง่ายง่ายมุ้ยพิตาอะไรเด้อคุณแต่งงานอ้นอาจจะลองเปลี่ยนเนาะคอยบัตรที่บุญนี่เอาแล้วพิตาดังแต่สองเลยเอาตอนจะเป็นจัดโจทิมจมูกนั่งกันยาแต่ปนนั่งไงโอเคแล้วยังส่งจูนนะแต่เราเรียบเรียบบ้างเรียบเรียบบ้างเรียบเรียบบ้างเอาคนเอาคนเชิญยังส่งบังนะบังบังในค่ะบังจมูกอัดเลยบังเด็กบังเด็กสุดหลังเลยบังคนอักเนียงขังอ่ะเพียงพอ
จรมเพิ่มหายริจดีนะได้ตัวบ้านไปแคนาดีมาแน่นี้โจรมจมวยทีมกันหยาโอเควิตามองน้อยโอ้ยออกของซาโตวิตานะมาในตับไงดีเตอร์วิตาทาจิสมาชิกเราโคยออสกุลกันหยาโอ้ยអរគុណដល់កម្មវិធីសម្រាប់ទទួលល្អរបស់វិតាអរគុណដល់ការតាំងចិត្តដ៏មុះមុតជាពិសេសគឺមិនចាស់បដូរខូចអូចឹងមកបាននេះថាមកសឹកពូនក្រុមថាកុំអោយចាញ់បោកគេអូសទៀតកុំអោយចាញ់ចាំតែកុំអោយចិត្តទន់អូខេកុំអោយចិត្តទន់ណាអោយរក្សាលំនឹងបាទអរគុណវិតាអរមិនដែរពេលដែលខ្លាចជាកូនក្រុមរបស់កញ្ញាហើយមកគេហៅថាយូរពេញចិត្តក្នុងការសម្រាប់ចិត្តរបស់យើងអត់សុបាយចិត្តមកបងនិយាយទៅខ្ញុំផងថានឹងបានខ្លាចជាកូនក្រុមនៅក្នុងតារាទីនេះក្តីសម័យរបស់យើងណាវិតាមានអីចង់អរគុណដល់ខុសកញ្ញាដែលបានគូបតងជួយអូននេះចង់អរគុណដល់បងហើយចង់ប្រាប់បងថាខ្ញុំស្រឡាញ់បងខ្លាំងហ្មងអូអរសាទរចំពោះវិតាអរគុណខុសកញ្ញាអរគុណច្រើនដល់ខ្ញុំសូមជួយអរគុណអរអរសាទរវិតាណាដែលខ្លាចជាសមាជិករបស់ខូចអរសាទរកញ្ញាតារាជំនាញក្នុងក្តីសម័យបងប្អូនបងប្អូនខ្លាំងណាស់បាទតែចាប់ផ្ដើមទៅត្រៀមខ្លួនដើម្បីទទួលបានការបង្ហោះយ៉ាងពិសេសពីខុសកញ្ញាអូខេជូនពរវិតាសំណាងល្អអរគុណច្រើនអូនអរគុណសូមជ័យអរគុណទាំងអស់គ្នាអីគេណាអីគេណាកុំអោយលោកអូនថាអូនណាបងអូយសឹកកុំអោយលោកអូនគ្នាមិនទាន់បានយកទៅធ្វើអីហូបអីអោយលោកអូនអត់ទេធានាទៅញ៉ានិយាយថាមិញហ្នឹងទិញផ្លែឈើឲ្យគ្រួសារបងប្អូនគាត់ណាកែបងមកលើសអរគុណអរគុណផ្លែឈើរបស់ទឹកអមកេះទីកេះអត់ទេមានណាតែចែកចែកមួយស្និតចែកគ្នាណាតែគេដោតតែចែកមួយស្និតហ្នឹងឯងដាក់មកមកកងទៅលើអត់ទេនិយាយមែនណាខ្ញុំពិតជាខ្លាចគាត់ផ្លាស់ប្ដូរចិត្តដោយសារពូគាត់ពូរៀងហើយនឹងមកភាពខ្លាំងខ្លាំងណាស់ដែរមិនធម្មតាមកបាច់មកបាច់ផ្ងាប្រែមានមកឆ្វេងវិញមិនអត់ត្រូវ Voice Cambodia រដូវកាលទី3វគ្គ Blind Audition